고맙습니다. 나 그거 에어를 사고 싶었잖아. 근데 삭힌 거. 스톡이 너무 크고 이용 정지가 화재가 일어난 이상 상황이 발생하면 신속히 수동을 해야 할 것이고 믹시 내일 수동을 피해 차단 출입문에 있는 이상 스위치를 확인해 문을 열고 대피하시기 바랍니다. 스스로 대피하고 다음 열차를 조심하시기 바랍니다. 이번에는 잠시 후 수영 주머니의 문제 열립니다. 내리신 후 오른쪽 잠시 후 고객 여러분께 안내 말씀드리겠습니다. 열차를 이용할 때 차내에서는 마스크를 착용하시고 큰 소리로 통화나 대화는 자제해 주시기 바랍니다. 고맙습니다. Dear passengers, please cover your noses and mouth with your mask. 출입문 닫습니다. 출입문 닫습니다. 이거 지금
말씀드리겠습니다. 출입문 비상 손잡이, 화재는 비상 상황에서만 사용해 주십시오. 이력 손잡이에 적용된 단자가 이번에는 건대 이동역입니다. 내리시는 오른쪽입니다. 차가 앞으로 성남을 성남 방면으로 가시는 분께서 이번역에서 진수로 가시기 바랍니다. 주변을 둘러보시고 임산부나 교통약자가 계시면 자리를 양보하는 여유를 가져보시기 바랍니다. 모두가 힘들지만 나보다 더 힘드신 분들을 위한 계획은 우리 모두를 기분 좋게 할 거야. 고맙습니다. 이번역은 성수역입니다. 내리시는 오른쪽입니다. 계속해서 1호선 위 신설선을 이용하실 고객께서는 이번 역에서 신설동행 열차로 갈아타시기 바랍니다.